আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আলহামদুলিল্লাহ, আপনারা দেখতা পাররা ব্রাইটর মাছ মারার লাগি জাল তৈরি করিয়ার। ইটা স্টিলর রড আনছি, আইনা স্টিলর রডর মাঝে ওটা পাইপর কিতা লাগাইয়া জোড়া দিয়া বান দিছি, বান দিয়া আর ওরা কিতা করিয়ার, সিস্টেম করিয়ার। এখন ওখানে মাঝে জাল লাগাইমু, লাগাইয়া দেখমু কিতা অবস্থা অয়। দোয়া করবা ইনশাল্লাহ ভালা একটা জাল বনতো। দেখাইমু ইনশাল্লাহ কিলা কিতা করিয়ার। এই মুহূর্তে দেখো আর আমি pipe already ready করেছি। এখন আমি জালরে সিস্টেম করতাম কোন ওখান। খুব ট্রাই করিয়ার, কিলা কিতা করতাম নিজেও জানলাম না, তবে ইনশাল্লাহ অই যিবো, একলাখান না একলাখান বানাই দিব। স্ট্রং এখান জাল বানানির দরকার ব্রাইটর লাগি, যেহেতু আমরা মাছ মারি হকল সময়। স্ট্রং একটা জাল দরকার আমরা। ইটা নয়া দড়ি লাগাইছি, এক্সট্রা দড়ি উপরে দি। আর এখানে বাইন্ধে রাখছি দেখি। এটা আর একটু টান দিলে আমার কাছে লাগে পুরা কাট অই যাবো। ও বাটাই তো, ও বাটাইলো। ও কাট অই গেছে মোটামুটি ইনশাল্লাহ। যদি আমরা টানাই দড়িরে, টানাইব, টানাইলে অনা যাইব। একটু বড় দিলাইলাম, অন্য গিরো দিলাইবলা। মোটামুটি আলহামদুলিল্লাহ অই গেছে জাল। দেখি আমরা এখন খালি ফিটিংর ব্যবস্থা করতাম। জালটা আমরা সিলাই করি করি, সিলাই করি করি আস্তে আনছি স্ট্রং করার লাগি। এটা করছি একমাত্র স্ট্রং করার লাগি। এখন তখন আমাদের ফাইনাল গিরো দিলাম। এটা দিয়ে এরকম ফাইনালটা দিয়া রাখলাম। এখন দেখি আমি জালটা কিলা তৈরি প্রপারলি করা যায় ইনশাল্লাহ। আলহামদুলিল্লাহ, দেখতা পাররা অনেক কষ্ট বিনিময়ে জাল ফিট অইছে। এবারে পুরা মণিপুরি জালর মতো জাল বানাইছি। কেন বানাইছি? একমাত্র ব্রাইটনর লাগি সিস্টেম করিয়া, ব্রাইটনর লাগি। দেখতা পাররা। কেন ব্রাইটন যেদিন যাই, ব্রাইটনর ফোনার বাদাম আমি আপনারে একটু উচাত তুললে দেখাই কিলা অইব জিনিসটা। ওদিকে আর একটা দড়ি বানমু, আর ও এক দড়ি, আর আমরা সারমু পানি তুলে টান দি তুলবো। এক লগে একবারে উঠিতা যা আছে। মাছ বেশ হইতা না, ইনশাল্লাহ। ইনশাল্লাহ ভালা বাদা অইব, দোয়া করবা হকলে। জাজাকাল্লাহ দেখাইলাম ফোনার জাল কিভাবে বানাইন। কেউ যদি বানাইতা চাইন ব্রাইটনর লাগি, বিশেষ করি লন্ডনো যারা আছইন, ব্রাইটন সমুদ্রত মাছ বানাইতা, মারতা করি, ওটা পাইপ কিনে আনবা, পাইপ কিনে আনবা দুইটা লম্বা লম্বা আইনা মধ্যে কাটিয়া দুই খলি করবা, করিয়া আর ওলা জোড়া দিবা, জোড়া দিয়া সম্পূর্ণ জাল বানাইবা। আর এটা অইলো গি আমরা দেশর তো আমি ফোনার জাল আনাইছিলাম, ও ফোনার জাল দিয়ে আমি এটা কেতা করছি, ও চাইর কোণে করিয়া চতুর্দিকে করিয়া ফোনার জাল দিটা বানাইছি। ইনশাল্লাহ দেখা যার সকলটা ঠিক আছে, বাদ বাকি আল্লাহ জানেন, দেখা যাক কিতা অয়। বাদাম অইব, খেলা অইব ইনশাল্লাহ। আজকে রাত্রে যাওয়ার খেয়াল আছে, দোয়া করবা যদি বাদাম অয় দেখাইমু আপনারা ইনশাল্লাহ, জাল দি মাছ মারিয়া। জাজাকাল্লাহ।